조리수 아래 그 그늘 아래 꿈을 꾸었지. 수많은 달콤한 꽃들을. 나는 그 나무에 새겼네 수많은 말들을. 기쁠 때나 슬플 때나. 이제 이게 슈베르트의 그 겨울나그네에 나오는 것이죠. 방금 식사를 마치고 나오면서 병원 문 앞에 이제 여행용 가방을 챙겨서 나가시는 늙은 부부를 봤습니다. 여기 한 200명 환자가 있어가지고 제가 다 기억을 못하기 때문에 아는 사람인 것 같기도 하고 그랬습니다. 그런데 이제 남자가 입원했었는지 여자가 입원했었는지 모르지만은 이제 가방을 들고 책임져서 천천히 나가는 모습을 볼 때 어디로 가는지 순간적으로 궁금했어요. 다른 병원으로 가는지 아니면 돈이 없어서 집으로 돌아가는지. 그러나 그 두 분의 모습 속에서 현실을 깨닫게 해주는 그러한 느낌을 받았습니다. 요양병원에 대한 환상도 있을 것이고 또 적대감도 있을 것이고 많은 사람들이 여러 가지 감정이 있겠지만은 그 요양병원의 의미라는 것이 집에 환자가 있을 때 여러 사람이 매이게 되는, 그리고 전문적인 약물을 꼭 필요로 하는 분들을 위한 것이지 그 사람의 인생에 아름다운 마감을 해주는 장소라고는 할 수가 없습니다. 즉 우리가 마지막 그 숨을 거두는 장소가, 또 이제 치매로 들어가는 그 장소가 이런 요양병원이어야 할 필요는 없다는 것이요. 자기 능력에 맞게 자기가 평소에 사랑하던 가족이라든가 사물이든가 장소에서 입으로 먹고 화장실을 마음대로 할 수 있고 내 팔다리로 걸을 수 있을 때까지의 삶이 그 사람의 아름다운 마감이라고 생각하고, 그 다음 단계는 이제 점점 식물인간으로 이렇게 바뀌는 단계이기 때문에 또 다른 인생이라고 할 수가 있겠습니다. 오늘 그 보따리를 싸가지고 나가는 두 분은 아마 요양병원에 와서 어떤 말년을 이렇게 멋있게 지내려고 했던 것 같은데 그것이 안 돼서 돌아가는 것인지 아니면 돈이 없어서 돌아가는 것인지 모르지만은 저분들이 갈수록 더 나쁠 건데 이런 생각이 들기도 하고, 그 우리의 그 마감을 어떻게 하는 것이 좋겠는가. 그러니까 정상적인 그 삶을 할 수 있을 때까지는 어떻게 살고, 그 다음에 내가 어떻게 할 수 없이 남의 힘으로 밥을 먹고 화장실을 가게 되고 움직이고 그런 식물인 것 같은 삶을 살 때는 어떻게 해야 되겠다는 그 플랜을 가지고 인생을 이렇게 계획하는 것도 좋을 거라는 생각이 들었습니다.